స్వీకరించండి నలుగురు ఈ బాప్టిజం కార్యక్రమం విషయంలో ఐజాక్ గారు ఏమన్నా మీరు బాప్టిజం తీసుకోండి ఆయన బలవంతం చేశారా? మీ అందరికి మీరు సొంతంగా తీసుకున్నారు, తీసుకొని నిర్ణయించుకున్నారు. మీరు ఎవరు ప్రమేయం లేదు, దీంట్లో మీరే సొంతంగా తీసుకుంటున్నారు. మీరు ఇచ్చిన సాక్ష్యం మంచిది. యేసు ప్రభు మీ పాపాలు క్షమిస్తాను మీరు నమ్ముతున్నారా? యేసు భూమి మీదకి వచ్చి మన పాపాలు క్షమించిన కొరకు భూమి మీదకి వచ్చి కనుక ఆయన రక్షకుడు నమ్మారు, ఆయన మీ పాపాలు క్షమించారని నమ్ముతున్నారు. కానీ మీరు వాక్యం నమ్ముతున్నారా? వాక్యం అంటే ఎవరో తెలుసా? వాక్యం అంటే ప్రభాన వాక్యం రక్షకుడు నమ్ముతున్నారా? యేసులో మీ పాపాలు క్షమిస్తారా, రక్షిస్తున్నారా? మీరు ఇచ్చిన సాక్ష్యాన్ని బట్టి దేవుడు మాకు అధికారం బట్టి తండ్రి కుమార పరిశుధాత్మ సాక్ష్యాన్ని బట్టి ప్రభు మాకు అధికారం బట్టి కూడా